ఈ వీడియో పాపిస్టోల గురించో రెపిస్టోల గురించో కాదు, శాడిస్ట్ గాల గురించి సైకో వాళ్ళ గురించి కూడా కాదు, దోషులు దొంగల గురించి కూడా కాదు. కొంతమంది అబ్బాయిల గురించి. చాలామంది అబ్బాయి పుడితే అదృష్టం అనుకుంటారు, కానీ అబ్బాయిగా పుడితే ఎంత కష్టమో ఆ ఒక్క అబ్బాయికి మాత్రమే తెలుసు. ఈ వీడియో ఆ అబ్బాయి కోసం మాత్రమే. వీళ్ళు మన చుట్టూనే ఉంటారు. వీళ్ళకి పేరెంట్స్ అంటే గౌరవం ఉంటుంది, ఫ్యామిలీ అంటే రెస్పెక్ట్ ఉంటుంది, ఫ్రెండ్ అంటే ప్రాణం ఇచ్చేస్తారు. లైఫ్లో నీతి ఉంటుంది, లైఫ్ పార్ట్నర్ దగ్గర నిజాయితీ ఉంటుంది. బుర్రలో ఏముంటుంది కానీ ఇంటి రెంట్ కోసము, ఈఎంఐ కోసము వేరే ఏదో వర్క్ చేస్తూ ఉంటారు. కాలేజ్ అయిపోయాక జాబ్ వస్తే ఓకే, అదే రాలేదనుకో ఇంకా వాళ్ళ బాధ చెప్పలేం. ఇంట్లో 3 పూటలు తిండి తినాలా అని మధ్యాహ్నం డైరెక్ట్ లంచ్ టైంకి లేస్తారు. ఏదైనా ఖర్చులకి చిల్లర అవసరం ఉంటే జస్ట్ ఫ్రెండ్స్నే అడుగుతారు, లేదంటే అమ్మని అడుగుతారు. కానీ నాన్న ముందుకు వెళ్ళి పైసలు అడిగే ధైర్యం మాత్రం అసలు చెయ్యరు. ఎందుకంటే అప్పటికే నాన్న అన్నీ ఇచ్చేశాడని వాళ్ళకి తెలుసు. మధ్యలో ఇంకెవరినైనా ప్రేమిస్తే అది ఇంకొక టార్చర్. ప్రేమించడానికి టైం ఉంటుంది కానీ ప్రేమను చూపించడానికి పైసలు మాత్రం ఉండవు. ఈలోగా అమ్మాయికి సాఫ్ట్వేర్ సంబంధమో యూఎస్ సంబంధమో వస్తే పెళ్లి చేసుకొని వెళ్ళిపోద్ది. అప్పుడు అర్థమవుద్ది ప్రేమించినంత ఈజీ కాదు ప్రేమను దక్కించుకోవడం అని. గట్టిగా ఏడుద్దామనంటే మగపిల్లగాడు అంటారని గొంతులోనే ఏడ్చేస్తారు. అందరి లైఫ్ ఇలానే ఉంటుందని చెప్పను కానీ ఆల్మోస్ట్ ఇలానే ఉంటుంది. ఏజ్ పెరుగుతుంటే ఇక నవ్వడం మానేస్తారు. ఒకప్పుడు ఫ్యాషన్ పేరుతో అద్దం ముందు కదలకుండా ఉన్నవాళ్ళు ఇప్పుడు ఏ చొక్కా మీదకి ఏ ప్యాంట్ వేసుకుంటున్నారో కూడా అర్థం కావట్లేదు. ఇంకా సినిమాలు చూడడం ఆపేస్తారు, సైలెంట్గా వర్క్ చేసుకుంటూ ఉంటారు. బాగా పార్టీ అంటే ఒక్క బీరేస్తారు. వీళ్ళకి ఎవరి మీద కంప్లైంట్స్ ఉండవు, ఎవరి దగ్గర నుంచి కాంప్లిమెంట్స్ కోసం కూడా చూడరు. కానీ ఎవరైనా కాస్త మెచ్చుకుంటేనే చాలా సంతోషిస్తారు. అలాంటి అబ్బాయిలు నా చుట్టూ చాలామంది ఉన్నారు. మీ చుట్టూ కూడా చాలామందే ఉంటారు. అలాంటి అబ్బాయిలు కనిపిస్తే మాత్రం సరదాగా కాసేపు మాట్లాడండి, ఒక కప్పు కాఫీ తాగండి. దే ఫీల్ వెరీ హ్యాపీ, దట్స్ ఇట్. అబ్బాయిలు అనగానే ఈడియట్స్ స్టూపిడ్స్ అని తిట్టకుండా మనకు కూడా అబ్బాయిలు ఫ్రెండ్స్ ఉన్నారు కదా, మంచోళ్ళు ఉన్నారని కూడా మర్చిపోకండి.